하백이 돌아왔어. 제대로 이별하려고 왔어. 후회 없이 사랑하고 싶어서. 하백의 여자예요. 제가 한 발로 졌죠. 이제부터 전쟁이야. 그 여자 맘을 못 돌리겠으면 강제로 뺏기라도 해. 너 내 맘 알면서 왜 계속 모르는 척해? 현실인가? 꿈인가? 꿈이라면 깨지 마라. 기다릴게요. 전 기다리는 걸 잘하거든요. 떨어지라고 못 봐주겠으니까! 잊었어요? 설마... 난 당신들... 잘못 본 거 아니었어? 죽일 수 있다는가? 견뎌... 내가entle야? 너무 웃음이... 제..